ได้เวลา จังโกก็มาคือเก่า ขอฝากเสียงลำเสียงว้าว ผสมสายลมไปหาแฟนๆ ตาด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 า ผมจังโก้หนึ่ง ผมเป่าบ้านนา คิดฮอดเหลือแสน ขอฝากเสียงลำเสียงแคน ไปหาแฟนๆ เสียงลำยามบ่าย สวัสดีครับ สวัสดีครับ ขอต้อนรับพี่น้องครับ เข้าสู่ใจกลางสวนมะนาวบ้านจานทุ่ง อำเภอเกษตรวิสัย จังหวัดร้อยเอ็ด นั่งโตด ครับผม เตดเปดโจโคเจเค รายการเสียงลำยามบ่ายนะครับ มาพ้อกับพี่กับน้องเป็นประจำทุกวัน ไม่มีวันหยุดราชการเด้อพี่น้องครับ ครับ ก่อนสิเข้าสู่รายการ ครับผม ข้าน้อยทั้งสองคนกะพากันอัดปาฏิโมกข์กึ๊ด บักซีซา เจ้าพาไปกินเด้อบักซีซา อัดปาฏิโมกข์กึ๊ดกึ๊ดก่อนสิเข้าสู่รายการ แต่ว่าเจ้าเชื่อบ่เถาะ อ้าย บักซีซาอยู่แถวเตางอยแถวสกลแซ่บ แซ่บแซ่บ มันเป็นหวานๆ นี่เลย ข้อยได้ซิมมาก่อนเจ้าแล้ว ตอนนั้นรถตู้ไอ้คุณหยัง สุขอนันต์ คุณสุขอนันต์เพิ่นว่า หัวหน้า หัวหน้า มีของดีให้แกเอาบ่ เอามีหยัง เฮ้ย น้ำขาวๆ แซ่บแซ่บ บัดทีนี้อ้ายมันเป็นจังซี่ ข้อยสิบอกให้ฟัง แต่ว่าเมาอันตรายเด้อมัน ข้อยไปยามใดสุขอนันต์แก่แต่ข้อยเมือบ้าน เจ้า จักเป็นจังใด มันหวานก็จริง มันหวาน เจ้าไปดูด มันแซ่บ เจ้าไปดูดกินคือไอ้น้ำธรรมดาบ่ได้เด้ โอ้ย ก็เพิ่นว่าของดีเนาะ มันก็ดีอีหลีครับผม พอมันออกฤทธิ์บาดนี่ แม่นแม่น ว่าเป็นค้อนตอกสิ่วตีงอนต่อ ครับผม อ่ะ เว้าถึงเรื่องเตางอย เว้าถึงเรื่องสกลนครนะครับ พลาดบ่ได้เลยนะครับ ก่อนเข้ารายการแบบเข้มข้น แม่นหยังล่ะ นะครับ นี่ ผ้าพันคอนะครับ เอา เดี๋ยว อีกกล้องหนึ่งข่อยบ่ติด กล้องไหนครับ ตึงตึง ตึงตึง เอ้า ตึง กล้องเจ้าไปใส่อ้ายเดี๋ยวเด้อ เดี๋ยว เขาเบิ่งก่อน บ่เป็นหยังครับ บ่เป็นหยัง เพราะว่า ใส่ ลองเบิ่งกันหน่อยอ้าย ยัง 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 เดี๋ยว ขอเบิ่งก่อน บ่ เจ้าสับผิดกล้องไหมอ้าย เจ้ามากล้องนี่แป๊บนึง โอเค โอ้ย เจ้าเฮ็ดให้ข่อยตกใจ เดี๋ยว เอาใหม่สักก่อน เออ เจ้าสับไปก่อนได้ บ่เป็นหยัง เดี๋ยวข่อยปิดสต็อปใหม่เลยเพื่อความชัวร์ นี่ โอ้ เจ้าเป็นช่าง อันนี้อย่าตัดออกนะครับ เพราะมันเป็นเรียวๆ อ้าย เจ้ามากล้องสอง กล้องสอง กล้องสอง เออ เจ้ากล้องสอง เงียบกิ๊บ บ่แม่นครับ เจ้าอยู่กล้องสองไหมครับ เออ ซูมถูกต้องไหม ซูมถูกต้องอ้าย เพราะว่าทุกอย่างเลย แต่ว่าเจ้ากดบ่ถูกกล้อง ข่อยไปกดกล้องสาม กดไปกดมาจะไปกดเลย อ่ะ ผิดพลาดทางเทคนิคนิดหน่อย พอใส่ละ นี่ เอา เจ้าคือเป็นบักซีซาบ่ถึงเด้อ ฮอดหม่องที่ว่าไปพ้อบักซีซาแล้วกะกำลังสิกินน่ะนะ โอ้ บ่แม่น ไปพ้อเรื่องกัน พ่อใหญ่สุขอนันต์แก่ข่อยมาจากกันสกลนคร เว้าเพิ่น ข่อยไปเตางอยไปหาป้ากุ้งยามใด ไปหาเจ๊อ้อยยามใด ข่อยเป็นจังไดดอกอ้าย เว้าเพิ่นในคุณสุขอนันต์เนาะ เออ ลาวเป็นคนใจกว้าง เอา ลาวเป็นคนใจดีเด้อนะ ดี ใจดี เวลาไปไสมาไสนี่ผู้แสผู้สาวหลายหลาย นี่ ผู้นั่นกะแจก บ่มี เอาไร บ่มี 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 อย่าไปหาเว้า บ่มี บ่มี ลาวบ่มีดอก ลาวบ่มีดอก บ่มีหน่อย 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 อ่ะ นะครับ เว้าถึงเรื่องสกลนครบ้านเฮานะครับ ไปทางอำเภอเต่างอยเด้อพี่น้องเด้อ ฝากไว้นำกันแล้วกัน ผู้สนับสนุนหลักอย่างเป็นทางการเลยนะครับ กราบขอบพระคุณไปยังนะครับ พี่กุ้งนะครับ แล้วก็พี่อ๋อยนะครับ สภาวัฒนธรรมนะครับ ของเต่างอยนำกันแล้วกัน อ่ะ ผู้สนับสนุนหลักรายการเสียงลำยามบ่ายนะครับ เสียงงามๆ เด้อพี่น้องเด้อ ไปแวะเวียนรับชม ไปสนับสนุน ไปทำบุญอยู่เต่างอยนะครับ แล้วก็ไปแจ้งเด้อพี่น้องครับ ว่าเป็น FC ของเสียงลำยามบ่าย เป็น FC ของดีเจจังโกหนึ่งนะครับ นี่เป็น FC ของเต่าบ้านนา รับสิทธิพิเศษเลยนะครับ ไปหาเจ๊กุ้งได้นะครับ บ่ต้องห่วงเลยพี่น้อง นี่ ผ้าพันคองามๆ นำนะครับ โอ้ คืองามนะ งามๆ ได้ ผ้าถักทอมือนะครับ บ่เป็น นี่ ผ้าลายคราม ผ้าจังซี่นะครับ นี่ ผ้าเต่างอยงามๆ ของเจ๊กุ้งนะครับ ของดี ของดี เนี่ย นี่มีแต่เพิ่นฝากมาให้รายการเฮา เวลา FC ไปเที่ยวละกะ เออ ติดไม้ติดมือกลับบ้าน เอาไปฝากต้อนไอ้พี่น้องอยู่ทางบ้านเนี่ยดีคักขนาด แม่นครับ ทรงคุณค่า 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 กราบขอบพระคุณเจ๊กุ้งที่อำเภอเต่างอยครับ ขอบคุณครับ เจ้าลูกไปไอ้หมอลำออนไลน์ ครับ ไอ้มีไอ้จดหมายหน่อยเพิ่นน่ะส่งมาเบิ่งหั่นเนาะ วางไหนครับ สวัสดีครับพี่จังโก้ ได้ยินข่าวว่าพี่เต๋าบ้านนาไปหาของดีมา ไปหาของดีมา เจ้าไปเอามาแต่ไสอะ เดี๋ยวข่อยสิบอก เทียบ ช่วงหน้า ช่วงหน้า ติ ไอ้พอดีอันเฮาฟังเพลงซะก่อน เฮ้ย เจ๊ ช่วงหน้าข่อยสิเว้าให้ฟังว่าอีหยังแน่ เจ๊กุ้งไง ลองสังเกตเต๋าวันหน้า สมัยก่อนนี่เราสิเป็นคนตัวดำๆ แล้วก็เป็นคนบ่มีเสน่ห์ แน่ ตอนนี้หลังจากเราไปลงนะมานี่ นะหยังล่ะ เรื่องจริงเลยนี่ เรื่องจริงครับ ไม่ ผมมีความเชื่อ มีความสายศรัทธา มีความสายมู มีความสายมู บางเทื่อเฮาไปเต่างอย ไปหาท่านพญาเต่างอยจังซี่ เฮาก็ขอพรนะครับ สิเว้าเรื่องหนึ่งให้ฟังเนาะ เว้าเรื่อง ช่วง จักหน่อยจะมาเว้าดีกว่า เปิดเพลง เดี๋ยวช่วงหน้าก่อน เปิดเพลงก่อน เอาช่วงนี้ครับ หอยฮักปากใจ หอยฮักปากใจ ซั่วซั่ว เดี๋ยวถามเจ๊กุ้งก่อน เพิ่นว่าจังได๋ก่อน เดี๋ยวผมถามเจ๊กุ้งก่อน เจ๊กุ้งจะฮู้บ่เรื่องสายมูนี่ เดี๋ยวเด้อ เจ้าฮู้บ่พี่น้องเข้ามาหลายขนาดไหนตอนนี้ เจ๊กุ้ง เดี๋ยวสิเว้าให้ แต่ว่ากล้องเจ้าคือไปทั่วทีปทั่วแดน สิเว้าให้เจ๊กุ้งฟังเรื่องหนึ่งเนาะ สวัสดีครับผม ครั้งสุดท้ายที่เราไปไหว้พญาเต่างอยที่พี่จินตราภูลาภไปบวงสรวงกันนะ เออ เว้าให้ฟังหน่อย บัดที่นี่ บ่ กล้องเจ้าคือไป มันบ่เห็นคนนี่ไอ้ โอ้ ไปกัน ข่อยว่าอยู่ ไอ้ช่วงที่เอาดอกไม้ธูปเทียนไปถวายพญาเต่างอย เออ ว่า แล้วก็ขอพร ขณะกำลังไอ้บริกรรมการขอพรเพิ่นเนาะ น้ำตาของจังโกหนึ่งนี่สิไหลเลียนเลียนลงมาเลย ไหลลงมา ซึ่งถ้าเกิดขึ้นแบบนี้นี่ มันเป็นลักษณะของการเปล่งประกายความศักดิ์สิทธิ์ของพญาเต่างอยออกมาตัว ความเชื่อของส่วนตัวเด้นี่ ครับผม ช่วงแรกคือกัน สมัยก่อนนี่ เวลาไปไหว้เพิ่นนี่ เวลาไหว้แล้ว มันสิเป็นจังได๋น้ำตาจังไหล โอ้ งงขนาดเลย มันก็ธรรมดา ด้วยความศรัทธา ด้วยความศรัทธา ความศรัทธา เนาะ นี่คือเรื่องสายมู แหม นี่มันคือความศรัทธาเลยนะพี่ บัดที่นี่มีคนถามมาเรื่องสายมูเต๋าวันหน้าเด้บัด ครับผม เรื่องสายมูเต๋าวันหน้านะครับ ก็เต๋าวันหน้านะครับ ไปทำบุญทุกวัด โอ้ นะครับ ไปบ่ว่าสิเป็นหลวงปู่ศิลา ไปพญาเต่างอย หรือว่าไปคำชะโนด คือว่าทุกทีนะครับ ที่เฮาอยู่ใกล้นะครับ กะสิแวะไปนะครับ สิบ่ค่อยนี่ปานใด กะสิค่อยแวะไป โอ้ นะครับ สิค่อยแวะไปทำบุญ จะไม่พลาด จะไม่พลาดนะครับ เรื่องการทำบุญนะครับ ถ้าเห็นวัดวาอารามต่างๆ เนาะ ครับ ถ้าอยู่บ้านจังซี่เฮาก็ใส่บาตรทำบุญนะครับ เป็นเรื่องปกตินะครับ แล้วก็บอกเจ๊กุ้งเนาะ เต๋าวันหน้านี่มีครั้งหนึ่งเราไปเห็นนกกำลังบาดเจ็บอยู่ เออ ขนาดเราขี่รถไปนี่แล้วต้องจอดลงไปซอยเหลือเด้ บ่ว่าครั้งหนึ่งได้ไอ้ ทุกเทื่อ ทุกเทื่อเนาะ หลายๆ ครั้งเลยนะครับ เอามาช่วยเขา หรือว่าเวลาเต๋าวันนาไปเจอผู้เฒ่าผู้แก่ที่ขายของอยู่ข้างทาง เต๋าวันนาที่ลงไปเหมาเลยเด้ กะบางเทื่อนะครับ เขากะซอย กะเป็นการซอยเหลือกัน ถึงสิบ่มากมาย แล้วก็คิดฮอด โอเคอยู่นะครับ อีพ่ออีแม่สมัยเก่าแม่นบ่ แม่นครับ เพิ่นก็ โอ้ ลำบากมาก ลำบากคือกัน แม่น พอเฮาเห็นภาพแล้วนะครับ เฮาก็มีความแบบว่า เออ โอ้ เนาะ บางทีโอกาสนะครับ เฮาก็ได้ซอยเหลือ เฮาก็เป็นบุญ มันก็ทำให้มีความสุข เราช่วยด้วยใจนะครับ ไม่มากมาย แต่ว่าเราก็มีความสุขทางใจ เจ๊กุ้ง ครับผม สวดให้เต๋าวันนาด้วยครับ ขอบคุณครับ พี่น้องครับ เข้ารายการอีกช่วงหนึ่งนะครับ มา อ้ายเฮา ใส่แคนเจ้า เจ้าคือว่าเป่า เจ้าเป็นแบบซีซาบ่เถิงบ่อ้าย เดี๋ยวข้อยไปเติมให้ จังว่าเปิดทำ เอานี่ บักแคนเจ้านี่ แจ้งสว่างอยู่ในตา น้องเจ้าเอ้ย จังอ้ายจะโทรมาหา อย่าท่าทางเลยเด้อ เดินชม เจอชมรมแท็กซี่เจ้าเก่า ดื่มเหล้านั่งอยู่ในร้านภัตตาคารนั้นมีขาประจำ ขับรถเข้าอู่เรียบร้อย ขับรถมาเข้าอู่เรียบร้อย แม่อีน้อยมานั่งฟังลำ แท็กซี่ แท็กซี่มาแล้ว มาแล้วแท็กซี่เจ้าเก่า ดื่มเหล้าไร้ผมสักหน่อย เดี๋ยวผมสิบอกละหมู่มานั่งนำเด้อ ไปนำละพี่บ่ล่ะน้อง ไปนำละพี่บ่ล่ะน้อง ถ้าบ่ให้เศร้าหมองละอ้ายสิพาไปเที่ยว ขึ้นรถไฟแล่นเลี้ยวลงไปฮอดสงขลา ไปฮอดเมืองยะลา เพื่อสิไปหาปน เบอร์โทรกับเบอร์เก่าหั่นล่ะ ติดตามพี่น้องไปว่าหันครับ ว่ามีของดีมาฝากพี่ตอนน้องครับ มื้อนี้ครับ พี่น้องนะครับ มาเยี่ยมชมรายการมากมายซะเหลือเกินพี่น้องครับ เพิ่นมีหยังมาฝากพี่ตอนน้อง เดี๋ยว มีหยัง เจ้าบ้านนาเสียวไอ้เดิง โอ้ มื้อนี้มีอาหารการกินแซ่บๆ มาฝากกับพี่กับน้อง นะครับ มื้อนี้นะครับ บ่พลาดอย่างแน่นอนนะครับ ขอบพระคุณนะครับ เพื่อนๆ ที่อยู่ หน้าห้องส่ง อยู่ข้างนอกห้องส่งนะครับ พี่น้องทางบ้านดอนแตง แม่นครับ เพิ่นฝากมาบ่ว่าแต่ครกครับพี่น้องครับ ฝากฮอดบักหุ่งมาตำครับผม นี่ โอ้ เพิ่นบอกว่ากินข้าวไปล่ะไส้ เดี๋ยว แหม สักครู่จะให้แม่ครัวหัวป่ามาตำให้เบิ่ง ครับผม อันนี้เอามาโชว์พี่โชว์น้องนี่บ่แม่นหยังเด้นะครับ เดี๋ยวเฮาจัดรายการแล้วเฮาจั่งไปเฮ็ดสู่เพิ่นกินเนาะอ้ายเนาะ เป็นของฝากของต้อนจากไอ้บ้านดอนแตง บ้านดอนแตง แม่นครับ เพิ่นมาเยี่ยมชมรายการนะครับ มาเยี่ยมชมรายการเสียงลำยามบ่ายเฮานะ สวนมะนาวบ้านจานทุ่ง อำเภอเกษตรวิสัย จังหวัดร้อยเอ็ด ยินดีต้อนรับพี่น้องครับ ทุกท่านนะครับ ทุกฝ่ายทุกแขนงพี่น้อง ถ้ามาเยี่ยมชมรายการ ถ้ามาบ่ถืก ให้เบิ่งต้นตาลใหญ่ๆ ไว้เด้อพี่น้องเด้อ กับหนองใหญ่ๆ ว่าเขาเอิ้นว่าหนองหินตั้งอยู่ไส เข้ามาหาเต๋าบ้านนาได้เลยนะครับ บ่พลาดอย่างแน่นอน อ่ะ อ้าย เดี๋ยวอันนี้เฮาเก็บไว้ก่อนเนาะ ครับ เบิ่งจบลงไปผลงานเพลงฮอยฮักปักใจ ปักใจครับ ขอฝากผลงานกำลังออนแอร์อยู่ตอนนี้ หลวงปู่ศิลา ครับ อ้ายครับผม จินตหรา พูนลาภครับ โอ้ย ขอบคุณคอมเมนต์ และก็กดไลค์กดแชร์ ครับ ในความเชื่อและศรัทธาหลวงปู่เนาะ ครับผม พร้อมกันนั้นจินตหรา พูนลาภกับน้องเชอรี่ ตอนนี้วาสนากาดำ วาสนากาดำ ครับผม พี่น้องก็มักกันพร้อมกับจินตหรา พูนลาภกับน้องซีแกรม เพราะว่าสิเป็นรอพี่ที่ภูเรือครับ พร้อมด้วยน้อง เพลงพิมรดาครับ น้องเพลงพิมรดานี่พี่น้องมักหลายคือ เป็นไดพี่จินเพิ่นเอามือค้ำท้องน้องเพลง อ๋อ ว่าน้อง ไอ้หิวเขาวะ เพิ่นในกองถ่ายนัด 9 โมง แต่ว่าน้องมาตั้งแต่ตี 5 นะครับ ด้วยความรับผิดชอบ ด้วยความน่ารักนะครับ น้องเพลงพิมรดาเนี่ย นักร้องคู่หูพี่จินคนใหม่อีกคนหนึ่ง ตอนนี้กำลังซ้อมเพลงตัว ซ้อมเพลงในแนวของอินดี้ อินดี้ โอ้ ครับผม ถ้าติดตามกันแล้วกัน ถ้าติดตามกันแล้วกันว่าสิเป็นเพลงนี้หยัง ฝากไปถึงน้องอุ๋งอิ๋งเพชรบ้านแพงด้วยนะครับ ก็จะมีเพลงใหม่ร่วมกันเร็วๆ นี้ เร็วๆ นี้ เร็วๆ นี้นะครับ เดี๋ยวกำลังคอนแทคนะครับ เดี๋ยวบอสโจกำลังดำเนินการ ครับ และตอนนี้กำลังมาแรงก็ต้องเป็นสร้างผสมหนอง สร้างผสมหนองฮักครับผม โอ้โห ต้องชื่นชมไอ้เอฟซีของน้องอุ๋งอิ๋ง แม่นแล้ว ไม่ขาดสายในการมาคอมเมนต์แชร์ ถูกต้องครับ อ่ะ ช่วงนี้เราพักฟังเพลงจักหน่อยครับ พื้นที่ทับซ้อน เอ้ย หาหมอ อ่ะ ไปหาหมอซะก่อนไอ้ เพราะว่าเจ้าบักซี่ซาบ่ถึง เดี๋ยวข้อยพาเจ้าไปหาหมอ ใช่ใช่ ขออีกจักแก้วหนึ่ง เนี่ย เดี๋ยวข้อยสิพาเจ้าไปฉีดยา อ่ะ ไปหาหมอเลยก็ได้ครับ เย้ ไอ้เป่าแคนหน่อย เดี๋ยวช่วงหน้าข้อยสิพาเจ้ามาหลอกสาว วันนี้เจ้าเป่าแคนให้พี่น้องฟังหน่อย ข้อยเอาบักหุ่งไปเก็บก่อนเด้อ แป๊บนึง แป๊บนึง พี่น้องครับ เดี๋ยวขอเก็บครกเก็บหยังก่อนเด้อครับ เดี๋ยวขอเก็บครกก่อน เฮ้ย เฮ้ย มาม่วนแท้ เจ็บ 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 โอ้ย จินตหรา พูนลาภกลับมา สวัสดีค่ะ มื้อนี้จินกลับมาพบกับน้องนะคะ ในรายการเสียงลำยามบ่าย สวัสดีค่ะ มื้อนี้จินกะบ่กล้าย่างออกไปข้างนอก ย่านมันลมปอง มาแบบโตเป็นๆ เลย อ้าย คันข้อยเห็นจังซี่เด้อ ยามมื้อแลงนี่ข้อยบ่ฮู้อยู่แล้ว อย่าสวัสดีจินตหราเถอะ จินตลอดข้อยก็หนีเด้อนี่ ข้อยบ่คิดฮอดเกิบก็แล้วกัน อุ้ย จินตหราบ่สระผมเลย รังแคหลายๆ ว้า เว้าเพิ่นในการพ้อผีนี่เนาะ โอ้ยๆ อยู่บ้านจันทง ไปหาเว้าเรื่อง บ้านจันทง บ้านจันทง เอากับบ้านเฮานี่ล่ะ นี่ล่ะบ้านจันทง มื้อนั้นลาวขี่จักรยานตี 4 เนาะ โอ้ย ไปเก็บเห็ด โอ้ อยู่ดงผีปลาหลอกนี่ อยู่อันเสนายันต์ เขาเอิ้นสนามเสนายันต์ การเก็บก็บ่ได้เก็บหม่องอื่น ได้ไปเก็บหม่องอันผีปลาหลอก ครับผม เข้าไป เพิ่น เห็ดมันหลาย เห็ดมันหลาย บ่หลายจังได๋เขาบ่กล้าเข้าไปเนาะ ครับผม พ่อใหญ่อันนี้ขี่จักรยานไป ครับ ปาดโธ่ ปั่นจังได๋ก็บ่ไป ปั่นจังได๋ก็บ่ไป จังได๋จังดึงจักรยานไว้ ไผดึงอ้าย ผี โอ้โห ตาย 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 อ้าย เจ้าเป่าแคน ข้อยสิร้องสาววลินเข้ารายการให้พี่น้องฟัง โอเค นะ อ่ะ พี่น้องครับ เดี๋ยวขอรายการอีกสักช่วงหนึ่ง จำคอร์ดบ่ได้ หมอแก้มจำคอร์ดบ่ได้ เอามาเถอะ มาทีละ สาววารินนะ วันนี้ต้องกินน้ำตา เพราะหนุ่มอุบลไม่มา แห่เทียนพรรษาเหมือนดังปีก่อน เขาจากไปแล้วกับผู้สาวสกลนคร ปล่อยให้แม่งามงอน นั่งสะลอนอยู่หน้าต้นเทียน หอมดอกลำดวน ทั่วไทย ถ้าหนึ่งคิดถึงแฟน เขาไปอยู่ต่างแดน คิดถึงแฟนสาวศรีสะเกษ คนเคยรักกันจากกันไปจนสุดเขต ก็เพราะรักเป็นเหตุ พ่อแม่นั้นจึงให้แยกทาง คันไปออดิชั่นนี่เขาสิฮับข่อยว่า ฮับ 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 ฮับครับ ฮับ ฮับ ขึ้นใส่รถซุกแล้วก็ไปหว่านข้าวให้ได้จักคราวเท้า รถซุกยัง รถซุก้า รับขึ้นไปรถซุก้า วันนี้เป็นวันที่แปลกมาก ครับพี่ครับ หลังจากหลายวันที่ผ่านมาท้องฟ้าไม่ได้เห็นตะวันตะคืนเลย ตอนนี้ก็ยังไม่เห็นครับพี่ครับ พายุเริ่มสิมาอีกแล้ว ว้าย เปิดแป๊บเดียวนะครับ เป็นช่วงฤดูกาล เป็นช่วงฤดูกาล มรสุมกับฝน ฟ้าชลท่าตกดีคักขนาด ครับผม รายการเสียงลำยามบ่ายพร้อมโดยสาวเสียงพิณนะครับ ฝากห่วงใยไปหาพี่หาน้องทางบ้านเฮานำกันแล้วกันเนาะอ้ายเนาะ ครับ โดยเฉพาะยิ่งพี่น้องชาวร้อยเอ็ดนี่ก็โดนกระแสน้ำเหมือนกันนะครับท่าน ก็มันเป็นธรรมดาครับพี่ ครับ เป็นภัยธรรมชาตินะครับ แต่ตอนนี้ยังไม่หนักนะ อ๋อ แต่ว่าอีกหน่อยนี่ ผมว่ามันสิตกมากขึ้นอยู่เด้ ครับ รู้สึกว่าสิเป็นไอ้นะ ท่านนายกไปเยี่ยมพี่น้องชาวร้อยเอ็ดมั้ง แม่น เมื่อวานวันก่อนนี้ กราบขอบพระคุณหลายๆ ครับผม พี่น้องครับ นี่คือรายการเสียงลำยามบ่าย ขนาวจังโกนนะครับ เต่าบ้านนาครับผม นั่งโตดโปดอยู่กลางสวนบักนาว โอ้ย ลมถูมาแต่ละเทื่อมีแฮง มีแฮง มายามกันเด้อพี่น้องครับ อยู่บ้านจันทงครับ ครับ อยากกินข้าวกินปลาอีหยังกะมา มา เพราะว่าทีมงานของเฮาสิเลี้ยงข้าวให้อิ่มหนำสำราญ พร้อมกันนั้นนั่งอยู่เถียงนาลมพัดซุยซุยซุย เว้าเรื่องเถียงนาอ้ายข่อย ครับ คิดฮอดเถียงนา น้ำตาโควิดมาน้ำตาไหลเนาะ โอ้ อันนั้นที่ว่าสาวเสียงพิณเพิ่น เพิ่นนั่ง อยู่ข้างๆ กันของทรงเฮานี่แหม อยู่ข้างต้นบักตาล เดี๋ยวสักมื้อหนึ่งข่อยสิไปนั่งอยู่ข้างกับเจ้าเด้อ ครับ แล้วก็ให้พี่น้องได้เห็นนำเนาะ แม่นครับ คนที่นั่งอยู่ข้างๆ จินตหรา พูนลาภ คือน้องภูมิตัว น้องภูมิครับ ตอนนั้นยังเป็นเด็กน้อยหัวกะโปกอยู่ โอ้ย ตอนนี้เดี๋ยวไปบาหัวกะโปกบ่ได้เด้ บ่ เออ แล้วหัวเหลี่ยมเหรอ ว้า โอ้ย เถียงนาตัวนั้นเนาะ ยังอยู่เหมือนเดิมเด้อพี่น้องเด้อ ยังอยู่เหมือนเดิม เดี๋ยวสิเอามาถ่ายให้เบิ่ง แล้วก็สิไปนั่งคุยกันกับเต่าบ้านนาอยู่หม่องหั่น เดี๋ยวอันฝนฟ้าชลทานอากาศดีๆ ก่อนเนาะอ้ายเนาะ ครับ จั่งออกเอาท์ดอร์ เอาท์ดอร์อีกจักช่วงหนึ่งแม่นบ่ อ่ะ จบลงไปอ้ายหาหมอบ้างหั่นครับผม จบลงไปผลงานเพลงม่วนๆ ฝากไว้กันแล้วกันครับ วาสนากาดำ จินตหรา พูนลาภ ครับผม พร้อมด้วยหลวงปู่ศิลา ผลงานเพลงสายบุญ ใหม่ล่าสุดเลยนะครับ จากสาวเสียงพิณครับ อย่าลืมกดไลค์กดแชร์ และตอนนี้เรามาพบกับผลงานเพลงนี้ครับ พื้นที่ทับซ้อน กับใครอ่ะ กับใครเพลง ร้องกับน้องกระต่าย โอ้ ร้องดีคักขนาด น้องกระต่ายก็เอามือพิงผนังไป ตอนนี้ยังอยู่หนึ่งในแชนแนลจินตหราเด้ จินตหราแชนแนลนี่ติดอันดับหนึ่ง ติดอันดับหนึ่งอยู่แล้วนะครับ ครับ อ่ะ ตอนนี้เข้าไปม่วนๆ กับพื้นที่ทับซ้อนครับ สวดสวด อ่ะ เดี๋ยวก่อน ทักทายพี่น้องจักหน่อยกันหลายๆ นะครับ เพิ่นคิดฮอด เพิ่นคิดฮอด สวัสดีครับ คุณรัศมีครับ สวัสดีครับ คุณดารุณี คุณหน่อยเด้อ คุณนิดครับ คุณเกสร ทุกๆ ท่านนะครับ นะฮะ คุณปวีณาด้วยนะครับ ทุกเพจเลยนะครับ บ่ว่าสิเป็นเพจจินตหราพาม่วนนะครับ เพจของสาวเสียงพิณจินตหรา พูนลาภด้วยนะครับ เพจหลักทุกเพจนี้เป็นเพจของ Cat Nine Studio เด้อพี่น้องเด้อ บ่ต้องห่วง เป็นเพจของบริษัท แต่เป็นเพจจริงเด้อพี่น้อง บ่มีเพจปลอม ถ้าเห็นเต่าบ้านนาอยู่ไสคือเพจจริงนะครับ อ๋อ แม่ บ่ต้องห่วง เพราะว่าทุกมื้อนี้นะครับ เฮาป้องกันเรื่องหนึ่งเด้อพี่น้องเด้อ อาจจะมีคำว่าการแอบอ้างเด้อพี่น้องเนี่ย ให้เบิ่งให้ดี การแอบอ้าง การใช้เพจไปขายของบ้าง การใช้เพจไปทำมิจฉาชีพต่างๆ นานา พี่น้องเบิ่งให้ดีนะครับ แล้วก็มีเอฟซีถามมาว่าอยากเห็นเต่าบ้านนาใส่แว่นตาดำ ใส่เพิ่นแน่ ไอ้ช่วง อ๋อ ใส่ ใส่ ล็อตอีกล็อตหนึ่ง ใส่ ใส่ตลอดนะครับ แว่นตาดำนี่บ่พลาด นี่ ลอตเตอรี่แพง ว้า เขาขายขาดเบิดแล้ว ครับผม นี่ สวัสดีครับ โอ้ น้องนโม โอ้ ขอบคุณมากๆ เลยนะครับ เข้ามาเป็นเอฟซีของพี่เต๋า น้องนโม น้องนโมนี่เป็นคนในสายมู สายมู สายมูทุกท่านเลยนะครับ ทุกๆ คน อ่ะ เดี๋ยวเฮาสิเข้ารายการช่วงสุดท้าย พี่น้องอย่าเพิ่งหนีไปไสเด้อ พี่น้องแฟนเพจ เดี๋ยวรอก่อน อ่ะ นี่ ไปเฮาเข้ารายการกัน ก็เดินเล่าคนดีมาหนุนตาปีให้ยอมหลับนอน สวดมนต์ให้พร แล้วนาขวัญโอนให้เจ้านอนฝันดี ตัวก็โตเท่ากัน โอ้จอมพัน ไม่ยอมหลับนอน วันก่อน ให้เจ้านอนบ่อนเดี กราบขอบพระคุณมิตรรักแฟนๆ ทั่วโลกเลยก็แล้วกันนะครับ รายการเสียงลำยามบ่ายนะครับ ดีเจจังโกหนึ่งพร้อมด้วยเต๋าบ้านนา แตกสวดสวด บ่แม่นหมู่เก้าหมู่ 10 ณ สวนมะนาวบ้านจันทุ่งครับ อำเภอเกษตรวิสัย จังหวัดร้อยเอ็ด พอได้เวลาปุ๊บ ข้าน้อยทั้งสองคนกระโดดขึ้นเทิงหลังม้าบักจอน ขี่มาจังได๋อ้าย เอาขี่ ค่อยจอดตัว มันสิเลยนะ ม้าตัวนี้จังได๋แล่นเร็วแท้ โอ้ นะครับผม ของกุล่าฮ้องไห้นี่กินพื้นที่หลายเป็นตาหน่าย ครับผม ช่วงสุดท้ายของรายการ พี่น้องครับ ฝากไปนำกันแล้วกันนะครับ บทเพลงใหม่ของสาวเสียงพิณจินตรา พูนลาภ นั่นก็คือหลวงปู่ศิลา หลวงปู่ศิลานี่เป็นผลงานเพลงสายมูเนาะ แม่นแล้ว พี่น้องมักกันหลายหลาย กราบขอบพระคุณกดไลค์กดแชร์กันเยอะๆ นะครับ บ่ว่าสิเป็นวาสนากาดำอ้ายครับ จินตรา พูนลาภ พร้อมด้วยน้องเชอรี่ น้องเชอรี่ด้วยนะครับ และก็รอพิธีภูเรือก็จินตรา พูนลาภ กับน้องซีแกรม ครับผม ผลงานเพลงมันม่วนตอนฝากกันอย่างสะใจกับรายการนี้ แล้วก็ฝากไว้นำกันแล้วกันครับ อีกไม่นานนี้นะครับ ผลงานของเต๋าบ้านนานะครับ ฟีเจอริ่งกับมอสคำหมากบิน ว้าว เดี๋ยวประกาศชื่อเพลงไว้นะครับ เหงากะทักมาเด้อนะครับ ในแนวเพลงฟังสบายสบาย โอ้ นะครับ อีกไม่นานนี้นะครับ อีกไม่นานเกินรอนะครับ เดี๋ยวเต๋าบ้านนาจะมีผลงานมาสู่สายตาพี่น้องแฟนๆ เด้อ เหงากะทักมาเด้อ บ่ไหวกะทักหา จากปลายปากกาของอาจารย์ปรีชา ปัดภัยนะครับ โอ้ มาพี่น้องการันตีได้นะครับ คุณ ดนตรี ภาพแน่นอน ดนตรี ดนตรีโดยอาจารย์เอ็มนาโนน ว้าว นะครับ ตอนนี้นะครับทำ MV อะไรเรียบร้อยแล้วนะครับ เต๋าบ้านนาก็ทำ MV เรียบร้อยแล้ว รอนะครับ รออีกสักครู่หนึ่ง รอฤกษ์รำยามดี ผ่านทางช่องทาง YouTube จินตรา Channel Official ของเรานี่แหละครับผม ฟังผลงานเพลงปิดท้ายรายการ ครับอ้ายครับ คืนนี้พี่นอนกับใคร นั่น ฝากสู่อ้อมใจมิตรรักนักเพลง ครับ พี่น้อง ผม ปองปายที่ฮักเต๋าบ้านนากับจังโกเนิงกับ ครับ จินตรา พูนลาภเนาะ ครับผม คิดฮอดคิดถึงกันมื้ออื่น ครับ ที่เดิมเวลาเก่า เจอกันอีกคือเก่า ทงกุลาฮ้องไห้ครับ ครับผม ข้าน้อยจังโกเนิงครับ พร้อมโดยเต๋าบ้านนาครับ อำลาพาจาก สวัสดีครับ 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 อ้าย เดี๋ยว เต้นอันนั้นเด้อเนี่ย เต้นอัน อันนั้นเด้อก่อนบอก อันนั้นเด้อ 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 เอาอันนั้นเด้อ มากินกุ้งกกกุ้งกันจองกาแผกับกล้วยกากุ้งของกิน ว่าเท่านั้นออกทางลำเพลิน เขินละเวียงซ้ำใดเด้น้อง เด้ดังเด้กะเด้ เด้ดังเอ้ย ตึง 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 พี่น้องลากันตอนนี้ เดี๋ยวพี่น้องแฟนเพจ เดี๋ยวอย่าเพิ่งไปใสเด้อครับเด้อ ครับ อ้าย เว้ากับพี่น้องแฟนเพลง สวัสดีครับ แฟนเพจนะ FC ครับ ขอบคุณหลายๆ ปิดกล้องครั้งหนึ่ง ที่ฟัง